ก็เหมือนกับเรื่องของป้อหม้ายใจ๋หมาเนาะ อี่ป้อแม่ลองฟังผ่อเน่อ ในเนื้อหาสาระ ในเนื้อความจะเป๋นอย่างใด เรื่องราวจะเป๋นอย่างใด โศกเศร้าประก๋านใด ฟังแล้วได้แง่คิดอะหยัง ฟังแล้วเกิดความสลดใจ๋จาใด อี่ป้ออี่แม่ลองฟังกั๋นไปเน่อ กาตัณหากาโม ปาโลหมดมุด บ่มีตี้สุด มนุษย์ตังหลาย จักเอาบรรยาย ใค่จะเรื่องเศร้า ฟังเปิ้นเล่ามา คนแก่คนเฒ่า อู้กั๋นเมินนานแต่นั้น เป๋นเรื่องสอนใจ๋ ฟังได้ตี้สัน ปูนสังเวชอันแต่นา มีเฮือนนึ่งนั้น อยู่ร่วมเกหา ผัวเมียนี้กากับลูกสองเจ้า มีสองผัวเมีย อยู่ตวยกั๋น อยู่ตวยกั๋นจ๋ำเริญมา มีลูกตวยกั๋นสองคน ก็ฮักแปงยิ่งนัก คนเป๋นป้อก็ฮักลูก คนเป๋นแม่ก็ฮักลูกนี่ คนนึ่งเป๋นญิง 7 ขวบปี๋เข้า คนสองเป๋นจายอ่อนน้อย ได้ 3 ปี๋ป๋าย หมอกก่ำลังหาย อยู่กั๋นฮ่วมได้เมินมา กำเว้นไหลวกแม่เจ้านี่นา เมียมาต๋ายลาละผัวเป๋นไม้ โอ้ย มีลูกสองคน ลูกแม่ญิงเนี่ยได้ 7 ขวบ ลูกป้อจายก่ำลังได้ 3 ขวบ แม่ก็มาเป๋นล้มป่วยออดๆ แอดๆ เมินต๋ำเมินยาก็บ่หาย ฮักษาก็บ่ได้ ลวดเสี้ยงลมดังไปเหีย เหลือก็ฮู้เป๋นสามี ฮู้เป๋นป้อ เลี้ยงลูกเต้าเข้าแป้งมาสองคนก็ฮักลูกเสี้ยงตึกอะนี่ เนาะ ป้อจายเลี้ยงลูกมันก็อิดน้อยอะเนาะ ก๋านญิงตกอยู่ตี้ตั๋ว ก๋านจายตกอยู่ตี้ตั๋ว นี่ กำเว้นไหลวกแม่เจ้านี่นา เมียมาต๋ายลาละผัวเป๋นไม้ สังเวชเหลือเกิน ลาลูกร่ำไห้ อยู่กั๋นสามคน ป้อไท้หากิ๋นได้มา ป้อก็เซาะใส้ดูแลลูกอ้ายจายญิง ป้อไม้ฮักลูกโดยใจ๋สัตย์จริง กาเหล่าเป่าปิ๊งดูแลลูกเต้า ลำบากใจ๋ตน ดังไฟนึ่งข้าว บ่มีแม่ญิงมันตุ๊ก เมียก็มาต๋าย ป้อไม้ส่วนสุข บ่มีกู้เฝ้าเตียม แยงตุ๊กบ่มีจอน ยามเมื่อหีบแก๋ง บ่มีเมียแป้ง เมื่อเจ็บป่วยไข้ เนี่ยเนาะ ป้อจายเลี้ยงลูกก็ โอ้ ส่ำปี้ส่ำป้อ ลูกก็ดีลูก ก๋านก็ดีก๋าน ไฮ่ก๋านสวนมาก็ต้องมาเยียะลูกคบ เยียะกิ๋น เยียะแลงแป๋งกิ๋น เยียะเจ๊า เยียะงาย เยียะตอนหื้อลูก จ๋ำเป๋นตกอยู่ตี้ตั๋วมันเนาะ ก็มากึ๊ดเนาะ โอ้ เนี่ยมาตุ๊กเนี่ย ปะนะ ตุ๊กบ่มีจ้อน ยามเมื่อหีบแก๋ง ตุ๊กบ่มีเมียแป้ง ยามเมื่อเจ็บป่วยไข้ มันตึงอิดเนาะ เป๋นตุ๊เป๋นเจ้าซ้ำฮ้ายเนาะ ถ้าเป๋นป่วยเป๋นไข้มาซ้ำฮ้าย ตุ๊เจ้าเปิ้นอยู่แบบสมถะลูก อยู่กั๋นต๋าม มีลูกศิษย์ลูกหาเต้าอั้น บ่จะได้มีลูกมีเมียเนาะ บ่มีกู้ฮัก ยามเจ็บยามป่วยมาก็ดูแลตั๋วเก่า ดูแลบ่ได้เหลือแฮงก็ตึกหมอน่ะ เอ้ย ก็เหมือนกั๋นเนี่ย ไอ้คนป้อจายคนนี้ก็ตุ๊กเหมือนกั๋นเนี่ย ป้อไม้ใจ๋หวังยังความใค่ได้ ผู้มาห่วงใยชีวิต เซาะหาแม่ญิงมาเป๋นกู้ชิด เปิงใจ๋สาวอันทองดำ ใค่ได้เป๋นกู้คนฮักประจ๋ำ เลยไปฝูกำ อู้จ๋าลำทอง ไปหันสาวคนนึ่งจื้อว่าน้องทองดำงาม แต่เปิ้นเป๋นสาวนะ เขาไปอู้ไปจ๋าไปเกี่ยวไปถาม ไปเยาะไปหยอกต๋ามภาษาเนาะ ป้อหม้ายใค่ได้เมีย ส่วนสาวทองดำบ่ใค่เกี่ยวข้อง เพราะเป๋นป้อหม้ายลูกน้อย เลยตอบกำจ๋า ได้ก้าปี้ไท้ ถ้าหวังใค่ได้เตียมนอน หื้อตั๋วปี้อ้ายข้าลูกตึงสอง ทองดำรับรองบ่มีขาดข้อง ได้ก่ะ ถ้าอ้ายจะเอาน้องเนี่ยเป๋นลูกเป๋นเมียได้หมดอะ น้องก็บ่ได้รังเกียจรังงอนหยัง แต่เสียว่าอ้ายเนี่ยเป๋นป้อหม้ายลูก ลูกติดมาเหีย ลูกเจ้ายังบ่มี ลูกน้องยังบ่มี กำเตี้ยลูกติดมาสองนะ เอ้า จะเอาหยังมาเลี้ยง ก็ถ้าใค่ได้ก็ไปเป๋นหยัง ฆ่าเหียก็ได้ลูก ลูกนะ เนี่ย นางนี่ก็เลยท้าทายผ่อ โดยความจริงใจ๋จะได้บ่ฮู้เนาะ ว่าถ้าใค่ได้ก็ โอ้ ฆ่าลูกเนี่ยน้องนี่บ่ขัดบ่ข้อง อ้อ เอี่ย เนี่ย ป้อหม้ายใจ๋หวังได้นางร่วมห้อง ก็มาไต่ต้องกึ๊ดนัก เมียก็ใค่มี ติดว่าลูกรัก มาหวั่นจ่องข้างสองคน ก๋ามารุ่มร้อนอาทรตั๋วต๋น ใจ๋เริ่มดิ้นรน มืดดำก่ำเศร้า กึ๊ดในใจ๋ละ เอ๊ะ มันจะใด เมียก็ใค่ได้ ฆ่าลูกหั้นดีจ๊ะ ก็ว่าจะเอาลูกไว้ จ้างมันเต๊อะ เมียบ่เอาก็ได้ กึ๊ดถอกกึ๊ดถอกนี่ แต่ว่าไฟเนี่ย กามตัณหา ภวตัณหา วิภวตัณหา มันเกิดขึ้นในจิตใจ๋คนเฮาลูก มันย่อมหื้อหน้ามืดต๋ามัว นี่ ไฟกามตัณหาปาใจ๋ตั๋วเจ้า เกิดความมัวเมาเอาร้อน เลยบอกกำจ๋า ว่าเจ้าลูกน้องวันพูกไปโตยป้อนาลูก ป้อจะปาลูกไปเซาะหาป๋าตี้ก๋างตงนาสามคนเน่อลา ห่อข้าวไปกิ๋นป๋าปิ้งตังนา วันพูกป้อปาสอดเซาะ แจ้งเจ้าควายมา ป้อก็เลียบเลาะไปก๋างตุ้งกว้างล้อมคา ดังไฟลูกเน่อ ลูกดังไฟเน่อ ป้อไปงมป๋ากั๋นเถิงเวลายามต๋อนแล้วเจ้า นอนกึ๊ดอยู่สุดคืน เออ ลูกมานี่ก่อน ป้อจะอู้หื้อฟัง เอ้า วันพูกนะ ป้อจะปาหล้าสองคนน่ะ ไปแอ่วเนาะลูกเนาะ ไปแอ่วต้งแอ่วสวนเนาะ โอ้ อยู่บ้านก็บ่มีใผผ่อ ป้อจะปานะ ไปกิ๋นป๋าปิ้ง ปุ้นเฮาปิ้งป๋ากั๋นเนาะ เออ พูกหล้าดังไฟไว้ ป้อก็จะไปงมป๋าอยู่กับน้องนี่ ได้ป๋ามาก็มาปิ้งกะ มาจี่เน่อลูกเน่อ ไอ้ลูกจุลูกไป ไปเถิงต้งเถิงสวนต๋ามตี้ตั๋วกึ๊ดไว้ ป้อได้ป๋ามาอัวกิ๋นกับข้าว ยื่นหื้อนายเฮาลูกรัก กิ๋นอิ่มบ่ปอ กิ๋นแหมนักๆ เน่อตั๋วลูกหล้าญิงจาย ต๋าวันบ่ายจาย ป้อปาสายใจ๋ สามเฮาเดินไป จวนเอาลูกเต้า สอนเอาลูกเจ้า ป้อปลูกบ่าแตง ในแดงบ่าเต้า ไว้หื้อนายเฮาลูกรัก ลูกน้อยป้อใจ๋ ว่าน้องตึงมัก จะหาบปิ๊กบ้านของเฮา ฟั่งย่างตวยป้อ ลูกบ่าวลูกสาว ป้อไม้แบกเอา ขอบกนำหน้า ลูกจุลูกกิ๋นข้าว กิ๋นบิ หื้อลูกกิ๋น กิ๋นป้อ กิ๋น กิ๋นแหมติ๊กติ๊ก อิ่มลำป้อ เอาจ๋นกั๊ดซ้ำดี นี่ โอ้ ลูกกิ๋นนักจะได้ปั้นใหญ่นะลูกเน่อ ดู จุลูกไป ป้อกะปูกเต้าเต็งเลาะนี่ อ๋อ ตุ้งนาสวนนี่ โอ้ หั้นนะ บนสันบนฮี่ บนเติกบนปั๊บหั้นมีหั้นหมด ลูกจะกิ๋นหยัง เต้าในแดง แตงหน่วยใหญ่ มีหั้นหมด เดี๋ยวป้อจะโบ๊ะหื้อ แบกขบกเลย ปาลูก ลูกก็เดินตวยก้นป้อดำดำดำ แบกขบกนำหน้า ด้วยความบ่ฮู้นะ ละอ่อนก็เตียวตวยป้อ ป้อไม้แบกเอาขบกนำหน้า หมายใจ๋จะเอาสองเจ้าไปฆ่า ตี้ในล้อมฆ่าป่าตึก ป้อไม้ก็เมาขุดดินปึกปึก จู๋ลูกนั่งท่าก้อยแยงลูกน้อยบ่ฮู้ ป้อคิดแอบแฝง ป้อจะขุดแมงมาหื้อลูกหล้า ว่าแล้วก็จุลูกนั่งหั้น ป้อก็ขุดดินขุดไปขุดมา ลูกก็ถามว่า ป้อขุดหยัง ป้อขุดเนี่ยหยัง ถามนี่ติ โอ้ จะขุดเอาแมงนี่กะ จะขุดตุ่นขุดหนูนี่หื้อหล้านเนาะ นั่งผ่อป้อนี่ นี่ ขุดไปขุดไป เลิกไปเลิกไปล่ะ จุลูกแม่ญิง เออ ลองไปย่ำผ่อตังลุ่มลองไปผ่อไปมอยผ่อละ เลิกก้ำเลิกเตี้ยมนักปะแมงละกะ เอี้ย ป้อจะขุดแมงหื้อเจ้าลูกหล้า เลิกหมอกท่วมหัว ป้อเหลียวผ่อหน้าจุลูกญิงมาปี๋เก่า ว่าลูกญิงเหย ลองไปอย่างเต้า หื้อตั๋วลูกเต้าลงไป ว่าตึกไหนแล้ว ถามลูกใส่ใจ๋ ลูกตอบไปท่วมหัวนายแล้วกาป้อเจ้า ป้อไม้ใจ๋มา อุ้มเอาลูกเต้า คนหล้าป้อใจ๋ขวางสัตว์ ตกลงก้นขุม นอนซึ่งเสียบกัด เปียขอบกได้เอามา เอาลูกจุลูกแม่ญิงลงก่อนลูก แล้วก็เอาลูกป้อใจ๋อุ้มจ่งลงขุม เปียได้ขอบกก็จกคุจกถม นี่ ถุยดินหลักจกถมลูกบุตรา ลูกไห้ว่าว่าเอิ้นหาป้อเจ้า ป้อเหยป้อจ๋า ดินถมลูกเต้า เต็มปากเต็มดังอึกอัก น้องไห้วายวาย จ๋นป้อสมัคร มันถมน้องหล้าแล้วนา ลูกเอิ้นป้อไทย มาจ้วยลูกจ๋า ตี๋นว่ามือว่า ฮ้องหาป้อเจ้า ป้อไม้ใจ๋มาเหมือนดังผีเข้า บ่ฟังนงเล้าลูกรัก จกถมจกถม ขุดลงหลักจัก กึ๊ดหากาหน้าทองดำ ลูกญิงปี๋เก่า ตุ๊กข์โศกใจ๋ตำ ไห้ฮ้องจ๋ากำหมายจ้วยน้องหล้า ดินถมแข้งขาปี้โอ้ย ปี้เอ้ยหอบอาจักแขนยังตั๋วน้องไว้ โอ้ย ป้อก็ถมดินลงมาตุ๊บตับตุ๊บตับ ป้อน้องก็ไห้นะ ดินเต็มปากเต็มดัง เต็มปากเต็มต๋า ปี้นี่ก็ ป้อ ป้อ ดินถกใส่น้อง ดินถมหัวน้อง นี่ ป้อก่ำฟังขึ้นหากาหน้า หน้าน้องทองดำ หญ้าทองดำ จักแข้งจักขาน้องไว้ หมายจะอุ้มน้องออก ก็บ่เติงนะ สุดเจ๋นหัวละ สุดเจ๋นมือเติง จักแขนยังตั๋วน้องไว้ ตื้นแขนข้างขวา ยังเหลือปางซ้าย ปากฮ้องร่ำไห้ วอนกำ หมายอุ้มเอาน้อง ตี๋นตั๋วก็คำ ดินแดงดินดำ เปียงหลังน้องหล้า มือนึ่งกำแขน แถมมือก็จั่ว ปากขุมขอบดินลูบลอย กึ๊ดในใจ๋ต๋น ป้อคงบ่ไหวบ่รอดออกได้ไปกา เลยโผกอดน้องร้องไห้อา แสนเวทนา หลับต๋ากอดอุ้ม แสนโศกา น้ำต๋าไหลลุ่ม อาบหน้าปางหลงลูกไทย ป้อข้าลูกตั๋ว หมองมัวลำไห้ สาบ่สังเวทนาอินดู แสนโศกตุ๊กข์ เหมือนหมาเหมือนหมู ป้อบ่อินดูข้าลูกในไส้ ลูกไห้วอนขอ ชีวิตต่ำไต้ ป้อมาตัดใยปาดเจื้อ แต่ก่อนเดิมมา ป้อเฝ้าฝากเฟื้อ ดูแลใฝ่เอื้อ คอยแยงกึ๊ดฮอดป้อฮัก เหมือนแก้วเหมือนแสง ค่ำเจ๊าไงแลง ดูแลฝ่อเฝ้า ซักผ้าซักครัว อาบน้ำป้อนข้าว ป้อจ้วยบรรเทา ป้อฮัก เป๋นเหตุสันใด ป้อมาไก๋จัก บ่เหลียวผ่อหน้าสักกำ ตัดซึ่งความฮัก เหมือนคนจังกั๋น สองลูกลำพาน กอดกั๋นสะอื้น ดินถมขึ้นมา จ๋นกุ้งปากตื้น เปียงผืนแผ่นดินตี้นั้น ป้อไม้ใจ๋มา ข้าลูกสองจั๊น 6 เดือนออกหั้น หนีไปรอดตี้บ้านพัก ข้าลูกตั๋วต๋ายไปหานงไว้ ทองดำสาวน้อยว่าปี้นี่นา ข้าแล้วได้ข้าแล้วจ้อย หนามเหลี่ยมคมบางหน่อเจื้อ ส่วนน้องทองดำ ใจ๋วามสั่นเหือ นี่กาป้อไม้เลือดเย็น ข้าลูกบ่ไหวหื้อต๋ายตึงเป๋น คนใจ๋ยักเย็น ผู้ตึงบ่ไกล เสียน้องทองดำน่ะบ่เอาน่ะบ่สนใจ๋ละ ขนาดลูกตั๋วยังฆ่าขวางได้ ป้อไม้จังไรถอยจ้า น้องนี่เป๋นไผ เหมือนแตงนอกซ่า อ้ายจะบ่ฆ่าลงคอ ลูกเกิดในอก ขูดหากปกตอ บ่เอาแล้วหนอ ป้อไม้บาปกา ป้อไม้ฮู้คิง ยิงว่าใส่หน้า เหมือนฟ้าผ่ามาสะต้าน หกแล่นหนีไป เนี่ย แม่ญิงคนเนี่ยก็เลยว่า โอ้ เนี่ยกาป้อตี้ว่าฮักลูก อ้ายกึ๊ดตกเลยกา อ้ายกึ๊ดออกเลยกา หน่อเนื้อเจื้อจาดอ้ายหื้อกำเนิดมา อ้ายยังฆ่าได้ละ น้องลูกเป๋นไผ มาฆ่าลูก โอ้ ขุดหากปกตออี้บ่ได้ละ บ่ได้ก๋าน อี้จะมาฆ่ากั๋นยังไงยังได วันไหนวันนึ่ง ถ้าอ้ายนายแหนงเจ้าลอ อ้ายมานายแหนงน้องลอ อ้ายไหนจะมาฆ่า เนี่ยกาจื้อว่าป้อตี้ฮักลูก เนี่ยกาสามีตี้จะดีสำหรับข้า โอ้ คนจาอี้บ่เอาเน่อ ไปเต๊อะ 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 ข้าเน่อบ่เอาละ ไป เนี่ย พอมาได้ยินปุ๊บ เหมือนฟ้าผ่าลงก๋างใจ๋ โอ้ เปิ้นจะฮักเฮาแต๊ เปิ้นว่าล่อลวงใจ๋บ่ได้ กะถ้าว่าตั๋วเลี้ยงลูกหั้นอยู่ ฮักลูกหั้นอยู่ เปิ้นก็คงจะเอาอยู่ แค่เปิ้นลองใจ๋ว่าเต้าอี้บ่ได้ เป๋นกำอี้ยังกึ๊ดบ่ได้ เป๋นป้อจายตี้ง่าว บ่หลวก นี่จะฝากชีวิตได้จาใด เนี่ย เปิ้นว่าเนาะ หกล้นไปหาสองเจ้าลูกย่าน ตี้ยังล้อมกว้างต้งนา ก็หุยร่ำร้องปากก็เอิ้นหา ได้สัตว์ตี้มา เปวาลำกอง มือเจ็ดน้ำต๋า ปากว่าจ้องจ้อง สุดแสนอาทรโศกทุกข์ เอาสองมืองมขูด ขูดหยาดสุก จ๋นเลือดไหลคอนย้อยมือ ขุดเอาศพลูกขึ้นมา เต้าอย่างหมาขดซ้ายเนี่ยกะ มือเขาขดอา เขาวะเขาวาย ขดไห้หาลูก อ้า ว่าว่าไห้ขึ้นตัง เลือดจ๋นปอย้อยง่าย้อยเล็บ เนี่ย กอดเอาศพลูกห้ำไห้ อุ้มเอาสองมือโหยหาร่ำไห้ สติสะลง เมิดลงต่ำใต้ กาดอกสวงในแต่ตัก เป๋นบ้าเสียใจ๋ เพราะว่าความฮักลุ่มหลงหลังคอนกามา ฆ่าลูกตั๋วแล้ว ฮักก็หายต๋า ย้อนว่ากามาตั๋วเดียวแต่งซ้ำ อันนี้แหละนา อย่าได้มองข้ามวินาศแห่งกรรมผิดฮัก จะว่าไปหลาย กั๋วเปิ้นบ่มัก จั้งติเตียนข้ากำลุน เหน็บดอกอุ่นมาสูนดอกตัง กั๋วดอกขามบานเต๋มเก๊า เต้าอี้สู่กั๋นฟังก่อนแลนายเฮย ตี้อี่ป้ออี่แม่ได้ฟังจบลงไปก็คือ บทข่าวตี้จื้อว่า ป้อไม้ใจ๋หมา ป้อไม้ใจ๋ยักษ์เนี่ย ฆ่าลูกเปื้อหวังจะได้ครองรักกับคนตี้ว่าเปิ้นจะฮักกับเฮา ต่างคนต่างลองใจ๋กั๋น สุดท้ายก๋ายเป๋นอะหยัง สิ่งตี้หื้อหันก็คือเสียคนฮักไปตึงสองด้าน ลูกตี้ฮักปั๋นแก้วต๋าดวงใจ๋ หัวใจ๋ของป้อของแม่คือลูกลูก สุดท้ายก็เสียไปเพราะตั๋วฆ่าด้วยน้ำมือตั๋วเก่า แฟนหรือว่าตั๋วแม่ หรือว่าคนตี้อู้ก่ำลังจะฮักกั๋น สร้างอนาคตตวยกั๋นใหม่ๆ แหมข้างนึ่ง เปิ้นก็ลองใจ๋แล้ว โอ้ อ้ายคนนี้เจียมได้ เป๋นคนใจ๋ฮ้อน โทสะ มีในจิตใจ๋ เปิ้นจุฆ่าก็ฆ่า เป๋นคนบ่หลวก เป๋นคนบ่ฮู้ เป๋นคนตี้บ่ได้มีสติความระลึกได้ หิริ ความละอายแก่ใจ๋บ่มี โอตตัปปะ ความเกรงกั๋วต่อบาปบ่มี นี่ ธรรมเนี่ยเป๋นโลกบาลลูก คุ้มครองโลกสองอย่างกั๋นนะ หิริคือความละอายแก่ใจ๋ ละอายกะ เฮาก็เป๋นป้อไม้แล้วเนาะ เปิ้นอู้นี่ ตู้แต๊อู้เล่นฮู้ เฮาก็ยังบ่ได้พิจารณาหื้อถี่ถ้วน บ่ได้พิจารณาถี่ถ้วน เลยหื้อหันว่าสิ่งนั้นก็เลยหายและจากไป นี่ อี่ป้ออี่แม่ได้ฟังรายก๋านนะ ได้ฟัง โอ้ ก็เข้าใจ๋ หรือว่าฮู้ได้สิ่งหมู่เนี่ย มันจะเป๋นคติเตือนใจ๋สำหรับคนรุ่นใหม่ก็ได้ อี่ป้ออี่แม่นะ ปัจจุบันหั้นก็ ก๋านครองชีพ ครองคู่ ครองรัก ปัจจุบันมันบ่ใจ้แน่นอน ล่ามลาลูกเต้าเข้าแป้งเหียบเพ้อเนาะ คนเฒ่าเลี้ยงแตนก็มีเนี่ย หัวดำออกหัวหงอกเลี้ยง อย่างอาตมาเกยเขียนข่าวไว้เนาะ คนเฒ่ายังติดใจ๋อยู่ ม่วนแต๊ ข่าวพระอาจ๋ารย์เนี่ยเนาะ โอ้ หัวดำออกหัวหงอกเลี้ยงเนี่ย เกยอ่านตี้ตางลำปางเพ่เนาะ มันเป๋นจะใด ก็คือสิ่งเนี่ย คนเฮาเนี่ย ถ้าได้เข้าวัดเข้าวา หรือมีธรรมะ สิ่งพวกนี้ก็ขัดเกลาจิตใจ๋ได้ สิ่งตี้เฮาฮู้ได้จากตั๋วของเฮาเอง นี่ อี่ป้ออี่แม่ได้ฟังรายก๋านมา ถ้าคนตี้จะโทรเข้ามาอู้ตวยก็ได้ ทักทายเข้ามาก็ได้เนาะ ตี้ 087 182 0625 ก็ดีเนาะ เฮาก็จะได้ทักทายปราศรัยพร้อม เฮาเมินๆ ได้มาจัดเตื้อเนาะ นี่มาจัดแตนพระอาจ๋ารย์เปิ้นเน่อ 087 182 0625 ได้ฟังรายก๋านติชมหรือว่า ก็ดีแล้วต้านนี่นะ ได้ความฮู้ ได้อะหยัง ได้อรรถรสนึ่งอี้ก็ได้เนาะ ถ้าจะโทรเข้ามาก็ได้เนาะ อาตมาภาพก็จะอู้ไปเรื่อยๆ ถ้ามีใผโทรเข้ามาก็จะอู้ทักทายต๋ามนั้นเนาะ เนี่ยคือสิ่งตี้ เนี่ย หื้อหันหื้อฮู้ว่าปัจจุบันคนเฮาเนี่ย ใจ๋ ป้อแม่ใจ๋ยักษ์ก็ตึงไม่หื้อหัน ปัจจุบันออกข่าวกั๋นนัก ป้อแม่ใจ๋ยักษ์ฆ่าลูก เกิดมาแล้วบ่ฮับผิดชอบ เอาไปขว้างถังขยะก็มี เอาไปขว้างต๋ามห้องน้ำก็มี เอาไปปันก็ดี ขว้างลงน้ำลงหนองก็ออกข่าวหมั่น เข็ดเขาเยียะได้อย่างใด ชีวิตหรือว่าจิตของละอ่อน ชีวิตจิตใจ๋ละอ่อนเปิ้นก็มีเนี่ย คนเฮาเป๋นป้อเป๋นแม่ควรพิจารณา ปัจจุบันสังคมเฮาอยู่กั๋นได้ ปัจจุบันสังคมเฮาจะดี ก็เพราะมีศีลธรรมประกอบในจิตใจ๋ ศีล สมาธิ ปัญญา อันนี้เป๋นแห่งหนตางของผู้ปฏิบัติ แต่ผู้ครองเรือนก็ต้องมีศีล นี่ มีหลักธรรมประจ๋ำใจ๋ ความมานะ ความพากเพียร ป้อนี่ดีก็ดีเหมือนกั๋น เลี้ยงลูกเลี้ยงเต้ามา แต่มาผิดตรงตี้ว่า เกิดความไปลุ่มหลงกับสิ่งหมู่นี้ เยียะหื้อจิตใจ๋ถอยลงไป ในก๋านบ่พิจารณา บ่พิจารณา หรือเป๋นคนตี้เยียะหื้อจิตใจ๋เฮาตกต่ำลงไป ไปหลงระเริงเพลิดเพลินกับสิ่งตี้บ่เข้าใจ๋ ในสิ่งตี้บ่ฮู้ได้ บ่หันได้ นี่ เป๋นก๋านตี้เยียะหื้อเฮาตุ๊กข์ ตุ๊กข์กับมัน อะหยังเป๋นกองตุ๊กข์ อะหยังเป๋นสิ่งตี้ตุ๊กข์ หน่อยบ่อยแม่นนะ ตุ๊กข์มันมีสะปะ ตุ๊กข์ คนเฮานี่อยู่มันก็ตึงตุ๊กข์อย่างกั๋นหมด เปิ้นมีเงินเป๋นล้าน เป๋นแสน เป๋นเงินเจ้าเงินเจ้าทอง เปิ้นก็ยังมีความตุ๊กข์ อยู่แบบมีความสุขก็มี บางคนเนี่ย เปิ้นอโรคยาปรมาลาภา ก๋านมีโรคเต้าอั้นเป๋นลาภอันประเสริฐ รวยล้นฟ้า ถ้ามีความตุ๊กข์อยู่ในตั๋ว รวยล้นฟ้า ถ้ามีพยาธิรุมเร้าในจิตใจ๋ สิ่งนั้นก็ย่อมเกิดหื้อจิตใจ๋หรือร่างก๋ายของเฮาบ่ปกติ เตื้อหมดจะนอนบนก๋องเงินก๋องทองก็จ้าง มันก็ตึงเป๋นไปบ่ได้ สิ่งนั้นก็ย่อมจะมาขนาบขาบเขหื้อสังขารเฮาเป๋นไป เนี่ย สุขดีตี้สุดก็คือก๋านมีโรคเป๋นลาภอันประเสริฐ อย่างเปิ้นว่าน่ะ เป๋นโรคอันประเสริฐ เป๋นลาภอันประเสริฐ ลาภในตี้นี้ก็คือว่าสิ่งตี้ได้มา เพราะว่าเปิ้นลิขิตมาโลด คนเฮาเฒ่ามาแล้ว มันเป๋นจาใด เฒ่ามาละ นึ่ง จิตใจ๋เฮาบ่ปกติละ นึ่ง ความตี้เกยแข็งแรงแข็งขันก็ย่อมจะโรยราไป ต๋าตี้เกยแจ้งเกยใสก็ขุ่นมัวไป ทันตะฟันเขี้ยวตี้เกยแข็ง กิ๋นหยังก็ได้ ยำหนมครบ แหมขามครัว ลุบๆ ลับๆ ได้หมด เฒ่ามา ท้อถอยหมด ล้ำลา กิ๋นอาหารเนาะ ตี้บ่ได้เหลือแฮง ได้กะหนังฟอ ฟอตี้เขาเกยมักกิ๋น ได้กะหนังฟอเต้าอั้นนะ อย่างขี้เหล้าคนเฒ่าน่ะ อ๋อ ลามานี่กำเนาะ เฮ็ดหยังต๋า เคี้ยวหย่อหื้อผ่อกั๋นละ จ้าง 10 บาทนี่ละ เคี้ยวหื้อฟังกำละใก้ๆ ละ ใค่ ตั๋วกิ๋นได้หื้อเปิ้นเคี้ยวหื้อผ่อ ในก๋านลื่นน้ำลายเต้าอั้น คือเป๋นไปต๋ามสภาวะของสังขารนะ คนเฮาเนาะ สังขารมันก็เป๋นไปเต้าอั้นโลด สังขารของคนเฮา มันมีอะหยังตี้จะมาจีรังยั่งยืน เป๋นไปต๋ามสภาพ จะไปลุ่มไปหลง หรือไปมัวเมากับมัน สิ่งนั้นก็จะได้คืนมาก็คือความตุ๊กข์ ตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ ตุ๊กข์ในสิ่งตี้บ่ควรตุ๊กข์ เพราะว่าเฮาเผลอ เผลอเลอ เผลอเลอสตาร์ทเข้าไปกับมัน มีแต่บุญเต้าอั้นอะ นี่ บุญเต้าอั้น กุศลเต้าอั้นตี้อยู่ติดตั๋วเฮาไป ติดต๋ามเฮาไป ถ้ามีหลักบุญหลักกุศล สิ่งนั้นก็อยู่กับเฮาบ่ได้ บ่อยแม่นเนาะ ฮาก็ตึงฮู้ คนเฒ่าปฏิบัติก๋านปฏิบัติ คนเฒ่านี่ตึงฮู้แล้วเนาะ เฒ่าแก่ข้าวว่าละ เฮาฮู้หมดอะ ผ่านโลกมานัก ฮู้หันมานัก สอนลูกสอนหลาน เตือนลูกเตือนหลาน แต่เทคโนโลยีบ่าเดี่ยวเฮาก็บ่ใค่ตันเขาเนาะ เขาเก่งหมด มือถือรุ่นใดเนาะ ฮู้หมด ในเฟซในไลน์เขาหันหมด แต่จะเอามาเป๋นตั๋วสอนจิตใจ๋ก็บ่มี คนเฮาแต่ก่อนก็เอาอะหยัง เอาน้ำ เอาธรรม เอาศีลน่ะ เป๋นตี้ชโลมจิตใจ๋คนเฒ่า ป้อแม่ ป้ออุ๊ย แม่อุ๊ย เปิ้นไปฟังน้ำฟังธรรมมา ก็มาตี้ มาตั้งสอนลูกสอนหลาน ตั้งประเด็น ตั้งจิตใจ๋หื้อลูกหลานได้ฮู้ได้หัน หื้อลูกหลานได้เข้าใจ๋ หื้อลูกหลานได้ฮู้ของต๋ามสภาวะเนี่ย ต๋ามบุญเต้าอั้น มันจะเป๋นพระคุณ เป๋นบุญเป๋นคุณติดต๋ามเฮาไปเหมือนเงาลูก เงาตี้ติดต๋ามเฮาไป ทำบุญไว้เต๊อะ มันบ่ใจ้สูญหายเนาะ ป้อแม่เนาะ มันบ่ว่าญิงจายเปิ้นเขาเจ้าข้าเนี่ย มันเป๋นก๋านเติมบารมีน่ะ เอาไว้จาติหน้า คนเฮาทำบุญบ่จะได้ก็จาตินี้ จาตินี้เฮาใจ๊กรรมเก่าบ่ละ สร้างกรรมใหม่ กรรมใหม่ก็คือสิ่งตี้เฮาสร้างเนี่ย แล้วก็ใจ๊กรรมเก่า กรรมใหม่คือหยัง กุศลาและอกุศลาตี้ตุ๊เจ้าสวดน่ะ กุศลาคือหยัง กุศลาคืออะหยัง ก็คือสิ่งตี้เป๋นกุศล อกุศลาละ อ เนี่ยแปลว่าไม่ ไอ้ตี้ไม่เป๋นกุศล กุศลาก็คือสิ่งตี้ดี กุศลธรรมา คือกรรมตี้ได้ทำมาตี้เป๋นบุญ ก็คือตาน รักษาศีล ภาวนา บริจาคจาคะนี่ ทำบุญไว้เต๊อะ เอาไว้จาติหน้า สิ่งตี้เป๋นอกุศลา อกุศล อย่างฆ่าสัตว์ ลักทรัพย์ ผิดศีล ผิดธรรม สิ่งตี้บ่ได้ครองจิตครองใจ๋ตั๋วเก่า โดยบ่มีหลักมีธรรม เปื้อทำบุญเอาไว้จาติหน้า จักมั่งมีมา จักมีมามั่งเต้า สร้างกรรมดีกุศลแต่เล่า จักเป๋นเจ้าเงินทอง นี่ เนี่ย หมด เป๊กตุ๊บวชพระ งานบุญฉลอง ตานเงินตานทอง ปัจจัยนำเข้า นี่ ได้หมด ตานเตียนวัสสาก็ได้ ตานรถไฟก็ได้ ตานขันข้าวครัวข้าวขันก็ได้ หาป้อหาแม่ ตานเอาไว้ไปหน้าก็ได้ สิ่งนี้เรียกว่าตาน ปัจจัยนำเข้า ทำกุศล ก่อปั้นพระเจ้า แป๋งศาลาตาน บ่อน้ำ นี่ แป๋งฮ่มก๋ายขัว แป๋งหัวก๋าย แป๋งฮ่มมุงหัว แป๋งขัวก๋ายข้าม หนตางเตียวบ่อน้ำ แป๋งศาลาก็ดีแล้ว อันนี้ ตี้เปิ้นเตือนกั๋น ตี้เปิ้นฟังกั๋นเนาะ สาธุเน่อ มีสายเข้ามาเน่อแม่ สาธุ เจริญพรเน่อ สาธุ เจริญพร เอ้า หายหมดเน่อ ฮัลโหล เจริญพรเน่อ เจริญพร ฮะ ไหว้สาเจ้า สาธุ โยมแม่ โอ้โห โยมกวนมาเนาะ เพ่น แม่จะเอาข้าวบกคุดผัง ปอไม้ใจ๋มาเนาะ ตี้ใจ๋หื้อบอกเงา นี่ตังอัน ตังบ้านผาแมวเนี่ยปะล่ะ บ้านแม่เขียว บ้านนางแลเจ้า อ๋อ แม่เขียว บ้านนางแลน่ะ อ๋อ สาธุ นั่นน่ะ อ๋อ เป๋นป้อ บ้านเจ้ากับบ้านพิสมัยนะเจ้า อ๋อ บ้านแม่พิสมัยน่ะแม่นเนาะ เจ้า เอา โอ้ ฟังพระอาจารย์นี่ โอ้ เศร้าใจ๋ ข้าหันมานี่เนาะ มันก็เจ็บใจ๋หมานี่นะ นั่นน่ะ ปอไม้ใจ๋หมานี่นะ วันนี้จัดลิงก์ไปตังคลื่นสีขาวนะแม่นะ เปิ้นก็สัญญาณไปเนาะ เจ้า ออกแตนพระอาจารย์เปิ้น บ้านนางแลเนี่ย สาธุ อ๋อ อำเภอหางสัตว์นะแม่นะ วันตี้ 15 ตี้ 15 นี่ได้มาก่อจ๊ะ ผมได้มาก่ะ โอ้ มันมี ได้ไปก่ะฮะ ตี้สมัยคือได้ไป คุณก็แฟนไม่ตายอะ อ๋อ สาธุเลยเนอะ นี่ก็จะ เจ้าเนอะ โอ้ย ขออยู่กับคนจะเอาจะตามมันเหมือนเนอะ พระอาจารย์เจ้า สาธุแม่เนอะ สาธุ สาธุ สาธุเนาะแม่เนอะ เจ้า อ๋อ นี่แม่บัวเขียววันนางแลเนาะ อ๋อ ก็อนุโมทนาแม่เนอะ แม่ฟังรายการเนาะ ฟังรายการกั๋นไป ในข้อคิดสะกิด สะกิดใจ๋พ่องเนาะ ก็ย่อมจะได้อานิสงส์เนาะ ฟังแล้วได้สาระ ฟังแล้วได้อะหยัง ได้ความฮู้ก็ดี ได้ข้อคิดก็ดี สิ่งนั้นก็จะอยู่กับตั๋วเฮาไปนะ เปิ้นน่ะ สร้างกรรมเนี่ย สร้างฮ่มมุงหัว แป๋งขัวไก่ข้าม หนตางเตียวบ่อน้ำ สร้างหมด ตางศาสนา เสนาสนะ บาตรวีกั๋นจ้องนี่ โบสถ์วิหาร ฉัตรก๋างฮ่มป้อง กุฏิโฮงธรรมพระพุทธ เฮามากึ๊ดผ่อคนตี้ว่า เนี่ย อย่างเปิ้นเกิดมาเปิ้นเป๋นเศรษฐี คนดีสะโค้ย นี่ล่ะ สะโค้ยเศรษฐี เปิ้นได้ตางเสื้อสาดอาสนะกับวัดกับวาเนาะ ตานจอง ตานแต้นสัง เกิดมาก็ได้เป๋นคนดีมีอ้าง อันนี้เปิ้นได้ตานเนาะ สาธุ เจริญพร โยมแม่บัวไข เจ้า กราบนมัสการเจ้า สาธุ โยมแม่เน่อ ย่ำโทรไลน์ เอาโทรเฟซ เอา เออ ของลูกใค่ จื้อของแม่เนาะ อ๋อ เออ เป็นของลูกใค่หั้นเนาะ เออ ฝนตกก่อแม่ตางปู๊น บ่ตกเจ้า ตกเก่า ตางนี้ก็แดด เออ เลยนี่ นั่นนะ นั่งฟังกั๋นนี่ โยมแม่เฒ่าๆ หมุนเวียนนั่ง อ๋อ เออ ฟังตั้งแต่ต้นมาล่ะ ฟัง เจ้า เปิ้นฟังกั๋นอยู่นี่ อ๋อ ยินดีนะแม่ ทักทายไปเถิงหมู่นะ เจ้า แม่ยัง มีแม่ยังพ่อง ยายแสน ยายหมอกนะ ยายแสน อยู่เนี่ย ยายหมอก ยายหยังแหม ยายแสน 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 ยายหมอก ยายหมอก ยายไข เปิ้นว่า เจ้า ยายไข เปิ้นว่าม่วนดี เออ สาธุนะแม่เน่อ เจ้า สาธุ สาธุเจ้า อันนี้ไปกับฟังเนาะ มันจุ่มกั๋น คนเฮาก็ม่วนกั๋น สนทนาภาษาธรรมกั๋นลูก เออ ก็ม่วนในจิตในใจ๋เนาะ ตานขัวลัว เออ หนตางเตียวบ่อน้ำ ตานตี้ ตานขัว ตานหลัว ไม้ก้ำ หินเหล็กเส้น หลังคา หินทรายเหล็กเส้นหลังคา เต้าว่าได้สร้างกับศาสนา เสนาสนะ บาตรวีกั๋นจ้องเนาะ สาธุ โยมแม่นิตยา เจริญพรเน่อ อีแม่ฟังพระอาจ๋ารย์ ไหว้สาพระอาจ๋ารย์เจ้า สาธุ แม่อย่ามาจังป้อไม้ใจ๋ดำเจ้า มันเป๋นคติเนาะแม่เนาะ ป้อไม้เปรียบเสมือนตั๋วกิเลสนี่เนาะ อีแม่จัง แม่นั่งฟังอยู่นี่นะ วันนี้แม่เปิดมาจับก็นี่ออกตึงวันก็ว่าตึงออกอะ เออ วันนี้มาแตนเปิ้นนะ แม่มวยแตนชั่วขณะ เออ แหละ ปกติก็วันติ๊ดตี้เฮาฟังกั๋นนั่นน่ะแม่ เจ้า แม่ตึงฟังอยู่แล้วเน่อ นั่นน่ะ แล้วก็อัน แม่จะถามกำเต๊อะ ตะวาแม่ฟังตุ๊ปี้เก๋เนาะ ตุ๊ปี้เก๋ออกตะวาเนาะ ตุ๊ปี้เก๋ออกตะวา แม่ตะวา อันตะวาไปโรงบาลไปถอดไหมเลย ต้านจัดคนเดียว ก็นั่นแหละกะ ตี้ว่าอัน ต้านเป๋นหยังก็ เป๋นนิ้ว ฟันคุดอย่างเนี้ย เปิ้นเขไปผ่าปี๋ละครั้ง เออ ตุ๊ปี้เก๋อู้ไป เถิงจะนั้น แม่ฟังทีมหัวไอ้เถอะ เปิ้นเถิงจะนั้น ถ้าไปไหนเปิ้นเถิงใส่ความจะนั้น เปิ้นขี้เล่นนั่นนะ อ๋อ ถ้าว่าอัน อ๋อ ถ้าไปงานศพงานสากก็ดี ถ้าว่าบ่ได้ไปฮ่วมเนี่ย ว่า เอ้า เมียอยู่โรงบาลน่ะ สุกสายแบบเดียวนี่ สายสุกดังพดเห็นก้นมันน่ะ มันตึงว่าจะ นั้น ใจวันนี้แต่ว่า โอ้ เปิ้นเป๋นอันหยังแต๊ เป๋นไส้ติ่งแต๊ไก๊นะ แต่ว่าจะโทรไปถามไอ้น่ะ อยู่โรงบาลเนี่ย โรงบาลไหนเจ้า ศูนย์เนี่ยกะ เจโฮมอะ เจโฮม อ๋อ เจโฮมปู๊นแหละ เพราะว่าไปถอนฟันคุดแบบปี๋แล้วก็ถอน แบบปี๋นี้ก็ถอน ถ้าว่าจะเข้าพรรษางานมันหมดอย่างนั้นก็เลยว่า หีบถอนเนี่ย เข้าพรรษาเฮาจะได้เตศน์ธรรม นั่นน่ะ มันจะได้เตศน์ธรรมสบาย หมดแล้วเนาะ ก็นี่เนาะ มีสักเสี้ยน มีสักเสี้ยนแหม ฟันคุดนะ มันอยู่ในมัน ในมันเจ็บนะ แม่น เอ้ย 24 เข็มกั๋นนะแม่ มันเจ็บ มันทรมาน นั่นน่ะ เจ้า สาธุนะแม่นะ นี่แม่อัน ขอบใจ๋เน่อ ตี้เปิดหื้อฟัง ตี้เทศน์ ตี้อัน อยากหื้อฟังนะ อีแม่ม่วน สาธุแม่เน่อ อยู่ในเวียงมัน แต่ว่ามันบ่ใค่ได้ยินนะเนาะ นั่นน่ะ ว่าจะเนี่ย แม่นเนาะแม่ เออ สาธุเน่อแม่เน่อ ตี้เป๋นห่วงเป๋นหา เจ้า แม่เน่อ ไหว้สาเจ้า ต้านน่ะ สาธุแม่เน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุแม่ เจ้า เจ้า ฮัลโหล โยมแม่ศรีกูล ตันดุระ กราบไหว้สาต้านพระอาจ๋ารย์เจ้า ฝนตกก่อตังแม่กง บ้านหนองล่อง เออ หนองล่อง เจ้า หนองล่องตก คันมืดตังปู๊นแล้วว่ะ อันนี้มวยแทนแหละ อันนี้มวยแทน แม่ก่ำลังนั่งหยิบหมวกอยู่ อาจ๋ารย์โทรมา เข้าแตนผมกำเต๊อะ เนี่ย ติดธุระอยู่ในรถอยู่ ก่ำลังหยิบหมวกอยู่ หยังนะ หยิบหมวก ตี้ครูบาบุญจุ่มใส่น่ะแม่ อ๋อ อันนี้ครูบาน้อยต๋าติ๊บ เปิ้นสร้างมาสามแก่น อันอาตมาภาพนี่ส่งไปทั่วประเทศนะแม่ หยิบหมวกนี่ อ๋อ เป๋นพระนี่แหละ เป๋นพระแล้วก็ยัดฝ้าย ปลูกฝ้ายกั๋นเดียวสามไฮ่กั๋นนะ ตี้เขาว่าปลูกนี่ยังนะ แต่ยิ้มหมวก อ๋อ เอาฝ้ายมา เป๋นพระแล้วแหละ มาฝ้ายมาอีดแล้วก็ยัด ยัดมา ยัดเป๋นลิ่ม เป๋นลิ่มอย่างหมอนเนี่ยเนาะ ก็เนาะ ม่วนไปคนละอย่างก็บ่จังใผอะ มันบ่เงียบจะได้กำของเปิ้นเนาะ เพราะว่าก่อนมันกำไปคนเดียว นั่นน่ะ สุดท้ายมันก็เป๋นผีบ้าเหียเลยแหม เออ ม่วนดี เออ แล้วแม่หมอไก่เปิ้นมีเสี้ยนเนาะ เออ นั่นก็ย้าย อันย้ายศรีกุล แม่ศรีกุลก็เอาไว้เปลี่ยน ให้มันกับ เปลี่ยนแบบนี้ล่ะ เปลี่ยนแบบนี้ไปอ่ะนะ โอ้ นั่นตี้สังเวช ฟังอยู่บนสวรรค์บนไหนแม่เปิ้นน่ะ เปิ้นจะได้ เปิ้นยิ้มหัว อันน่ะ อ๋อ นั่นน่ะ เกิดแล้วก็น่าดีใจ๋หายเนาะแม่เนาะ เจ้า เจ้า โตแม่นะ อนุโมทนาเน่อ เจ้า ก๋ำลังใจ๋เน่อ เจ้า สาธุ สาธุ เจ้า เนาะ เนาะ สาธุ ขอหาของหา นั่นเนาะ นั่นเนาะ สาธุแม่ เจ้า สาธุเจ้า อันนี้เป๋นมวยแตนแม่นนะ จะเอาข่าวเก่าๆ เอามาว่า เอาเพราะใหม่ๆ เดี๋ยวหมู่ฟังตังหน้าจะ โอ้ เอาใหม่มาว่าตังหน้าฟังบ่พด เสียดาย หันบ่ เห็นนะ ฮัลโหล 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 เออ จดเบอร์ใหม่เด้อ จดเบอร์ใหม่เด้อ ยาคูอยู่ไสพ่อ นี่อยู่กรุงเทพฯ ลูก อยู่กรุงเทพฯ โอ้ย ไปเฮ็ดหยังกรุงเทพฯ ล่ะจ๊ะ เออ สิไป มาเมื่อเช้ามาซื้อของ จดเบอร์ใหม่ เบอร์นี่มันติดต่อยากแฮงแล้ว อ๋อ จ้ะ จ้ะ จดเบอร์ใหม่เด้อ พ่อ สิกลับมื้อใด จดเด้อ สิเมียมื้อใด จ้ะ จ้ะ อ้าว 098 098 หยังอีก 108 108 หยังอีกจ๊ะ 9694 9694 ต้น อ้าว โทรมาเฮ็ดไลน์เบิ่ง จ้ะ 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 สิกลับศรีสะเกษแล้วบ่พ่อ ตอนนี้ละ จ้ะ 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 โลก จ้ะ บ่มากิ๋นทุเรียนบ่ โอ้ กิ๋นบ่ได้พ่อ กิ๋นทุเรียน ฮะ กิ๋นหลายบ่ได้ อ้วนหลาย อ้วนหลาย อ้วนบ่ตอนนี้ เออ อ้วน น้ำหนัก เออ จะเถิง 100 แล้วเด้อ โอ้ย อ้วนจ๋ำม่ำเลยมั้งนี่ จ้ะ จ้ะ สาธุเด้อ ยาคูพ่อ ก็สิฉันเอา ฉันเอาเนาะ เออ จ้ะ อาหารเหนือมันแซ่บอยู่ เอาโทรเบิ่ง โทรหาเบิ่งตัวนั้นเด้อ จ้ะ โทร จ้ะ ไว้ จะได้ฮู้เบอร์ไว้ จ้ะ บอกอีกทีนะพ่อ ฮะ บอกอีกทีจ้ะ 098 จ้ะ อีกทีนึ่ง 108 08 อีกทีนึ่ง 9694 9694 เดี๋ยวสิโทรไปเด้อพ่อเด้อ เออ โทรมาเบิ่ง จ้า จ้า โทรมาให้เห็นเบอร์ก่อน จ้า จ้า เดี๋ยวสิโทรไป พ่อจัดรายก๋านอยู่เด้อ เออ ตอนนี้ละ จ้า ไหว้สาจ้าพ่อ แฟนตางอีสานก็มีนะ อี่แม่เนาะ ว่าแฟนคลับตางในอีสาน ปุ้นศรีสะเกษ เปิ้นฟังเฟซบุ๊กไลฟ์เนาะ หรือฟัง FM ก็มี เปิ้นเป๋นคนอีสาน แต่เปิ้นฟังเหนือออกเนาะ อันนั้นก็เป๋นตุ๊เจ้าเหมือนกั๋น อี่แม่เนาะ เนาะ เนาะ อู้ได้หลายภาษาให้เนาะ เออ เนาะ อู้แหล่งกิ๋นแหล่งตานตะกี้เนาะ โอ้ หมดเลย หำ 7 8 เหลี่ยม 3-4 นาทีแม่เนาะ สร้างฮ่มมุงหัวแป๋งหัว ฮ่มป้องฮูกุฏิหอโฮง พระพุทธ เอา เฮาเป๋นคนไทยบ่ดี ย่ำยุทธวิถีตังกิ๋นตานนี่ ควรสร้างเอาไว้ปัจจัยสถาน วัดวาอารามดูงามดังอั้น บ้านก้ำวัด วัดจ้วยก่อปั้นมีความสำคัญแต๊ตั๊ก เฮามีน้อยตานน้อย เฮามีน้อยตานน้อยบ่นัก ก็จักเป๋นกว้างยาวไปเนาะ มันต่ออายุเนาะ ต่อสืบไป มันนักก็น้อยเนี่ย หื้อหมดสะอาด แจ้งนอกในขาว เป๋นสิ่งตี้ยาวสืบศาสนาพระเจ้า นี่เฮาก็สืบกั๋นไปเนาะ อี่ป้ออี่แม่เนาะ สิ่งตี้ได้ฟังก็คือเป๋นเรื่องสะกิดเตือนใจ๋บ่ดายเนาะ เรื่องป้อหมายก็คือแค่กามตัณหาเนี่ย ตัณหากาโมก็คือตั๋วป้อหมายก็คือเป๋นเสมือนตั๋วตัณหาตี้มีจิตใจ๋คน มีคนบ่วง บ่ปลง บ่วาง บ่ละ ตั๋วลูกก็เป๋นเสมือนกับสิ่งตี้บริสุทธิ์ นี่ ควรปฏิบัติ ควรฮู้ แต่สิ่งตี้เป๋นนางทองดำก็คือตั๋วกิเลส ตั๋วตัดสินน่ะ ตั๋วหลอกกิเลส ทุกอย่างเป๋นตั๋วหลอกกิเลส ตัดสินได้ เฮาตัดได้ สละได้ สิ่งนั้นก็จะมลายหายไป เฮาบ่ยึดติดกับมัน ป๋งไปเหีย นี่ มันก็ได้ข้อคิดเนาะ อี่ป้ออี่แม่เนาะ มันก็ได้ข้อคิด ได้สิ่งตี้สะกิดใจ๋ขึ้นมา นี่ เหมือนกั๋นตี้ได้ฟังธรรมะ วันนี้ได้ออกแตนพระอาจ๋ารย์มหาสมชาติ มันก็หยิบเอาข่าวมาว่า เล็กๆ น้อยๆ แต่ก็อู้หลักธรรมเป๋นหลัก สิ่งหมู่นั้นมันจะเป๋นความเข้าใจ๋ สิ่งนั้นจะเป๋นความฮู้สึกตี้ดี อย่างใดก็ต๋าม ถ้าป้อแม่ได้ฟัง ได้ฮู้ ก็ได้กึ๊ดต๋ามกึ๊ดตวย สิ่งนั้นก็เตือนจิตเตือนใจ๋ คนเฮานี่ส่วนมากบ่มีหยังละ ส่วนมากจะตัดปัญหาได้ละ บ่มีเรื่องสิ่งหมู่นี้ จะมาเรื่องหึง เรื่องหวง เรื่องขางนี่บ่มีละ มันหมดไว แล้วก็อู้เรื่องกิ๋น เรื่องตาน เรื่องก๋านเป๋นอยู่ไป เรื่องคนเฮาส่วนมากจะอู้อยู่สองเรื่อง อู้กั๋นเรื่องยาฮักษาตั๋วเก่า กับเรื่องลูกเรื่องหลานเต้าอั้นน่ะ อู้เรื่องยา โอ้ อันนี้ยานี่ดีนะ แก้เจ็บต๊อง ยานี่ดีนะ แก้เมาหัว นี่ คนเฮาไปไหน โอ้ ยามหนุ่มนี่อู้กั๋นเรื่องก๋านเรื่องงาน เรื่องได้เงินได้ทอง เต้าใดนี่อู้เคลียร์กั๋นม่วนลูก เฒ่ามานี่เมียสิ่งมันเอามากึ๊ดอะ กึ๊ดอย่างเดียวนะ โอ้ ยาอันใดดี ยาผงกะ ยาน้ำกะ ยาต้มกะ ยาหมอโฮงบาลไหนดีๆ ไปเต๊อะ ตั๋วเจ็บหัวเข่าหายเลย เอี้ย คลินิกนี่เน่อ คลินิกนั่นเน่อ เอี้ย มันเป๋นเรื่องจาอั้นเนาะ อี่ป้ออี่แม่เนาะ อ๋อ ก็หมดเวลา เวลาหมดเลย ท้ายรายก๋าน ขอหื้อคนเฒ่าคนแก่ได้อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ อยู่เป๋นฮ่มโพธิ์กับไทรกับลูกกับหลาน และรายก๋านธรรมะตลอดไปเน่อ สาธุ ได้ร่วมฟังธรรมฟังธรรมะบรรยาย ขอหื้ออยู่ดีมีใจ๋กู้คู่กู้คนเน่อ สวัสดี คุณกำลังฟังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ออกอากาศ ณ อาคารปฏิสังขรณ์พระสุนทรมุนี วัดบุญวาทย์วิหาร พระอารามหลวง ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ออกอากาศในระบบ FM คลื่นความถี่ 106.5 เมกะเฮิรตซ์ โทรศัพท์ 054 219 526 ขณะนี้เวลา 16 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตร์บัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตร์บัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตร์มหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตร์มหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี หลักสูตรประกาศนียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจ๋ติดต๋ามลำตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054 209 454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป็นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง มจร ก็ศักดิ์ศรี พระปิยมหาราชาธิบดี พระทรงมีปรี ณะสงฆ์ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าตี้ ผู้จัดรายก๋าน เครือข่ายสถานีวิทยุคลื่นสีขาว เพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจำปี๋ 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา หล่อเทียนพรรษา จ๋ำนวนเก้าเล่ม และถวายเทียนพรรษา 15 หัววัด วันตี้ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 0 อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 0 อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 0 อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 0 อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 0 อำเภอฝาง จังหวัดเจียงใหม่ 3 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303